너 여행을 많이 다녀서 알겠지만 태국에 화교가 하는 집 같지 않아? 저 뒤에 봐. 네, 좀 코끼리에다가 홍등이 있어요. 태국 식당 같아요. 안녕하세요. 주문은 뭐? 야, 근데 그냥 달력 찢어가지고 여기다 쓰면 돼요? 예, 예. 근데 여기 짬짜면이 유명하다고. 예, 예, 예. 짬짜면이 왜 유명하지? 아마 윤석영이랑 그때도 이걸 먹었을 것 같아. 예, 예, 짬짜면이 예. 메인이니까. 예. 그럼 16년 만에 한번 먹어보겠습니다. 예. 오, 예. 감사합니다. 탕수육은 소스 따로 볶아서요? 섞어서 주세요. 섞어서요? 예. 예. 감사합니다. 예. 나왔습니다. 오, 뭐야? 뭐야? 오. 그렇지. 섞어놨구나. 이야. 아, 네. 뭐 냄새 좋다. 진짜 짬짜면이네. 이게 짬짜면에 그 짬이 아니네. 볶음 짬뽕이잖아. 아. 국물이 아니잖아. 그러니까 우리가 하는 짬짜면이 아닌 거야. 국물이 없으니까. 이게 무슨 맛이려나? 이건 좀 약간 낯설다. 너무 신기해. 음, 음, 음. 야, 맛있다. 음, 와, 진짜 맛있다. 음. 음. 맛있다. 맛있어. 짜장면. 야, 이거 사장님 천재인데? 야, 맛있다. 음. 음. 냄새부터 짜장면 냄새보다는 해물 냄새가 많이 나. 완전. 그 해물향 되게 세. 네, 안녕하세요. 저 펫마니 농누래요. 여기서 21년째 됐어요. 안녕하세요. 홍성동입니다. 네, 오로지 중식만 87년도부터 했습니다. 네, 고창에서는 짬짜면을 이렇게 섞어서 먹습니다. 짜장 소스는 이제 돼지고기 가른 거하고요. 양파가 많이 들어야 돼요. 다른 게 많이 들어가게 되면 깊은 맛이 안 나기 때문에 양파를 많이 쓰고 있습니다. 소스는 이제 흔하니 드실 수 있게 그렇게 나옵니다.
면 반죽해서요. 재능기로 빼서 삶아서 이렇게 나옵니다. 우리 석현이 아빠 너무 손맛이 너무 짱이에요. 왜 그래? 그 끝에가 이렇게 매콤하게 쳐주는 게 너무 좋네. 짜장이 달콤하게 치고 들어오는데 전체적인 맛은 짬뽕 맛이 조금 더 센? 볶음 짬뽕 소스가 너무 맛있어요. 일단. 짜장면은 베이스만 잡아주고 볶음 짬뽕이 메인인 맛이에요, 이거. 근데 너무 맛있어. 난 이 근처 살면은 짜장면 안 먹고 맨날 이것만 먹을 것 같아. 그러니까 와 짜장면의 단점을 완벽하게 잡고 있는 맛이에요. 짜장면의 단점이 느끼하잖아요. 응. 네, 물리잖아 오래 먹으면. 근데 와 이거는 최고인데? 짜장면 맛도 있어. 그래서 짜장면을 시킬 필요가 없어. 이거 먹으면 짜장면 맛이 느껴지니까. 음. 음. 조금 맵네요 짬뽕이. 대구의 야끼우동이 약간 매콤하지 않았나? 그런 약간 느낌도 있고. 그러니까 그 고추짜장 있잖아요. 응. 그거랑은 또 다른 느낌이긴 해요. 그러니까 매운 짜장면 이런 느낌은 아니야. 확실히. 아니야. 네. 너무 훌륭해요. 근데 이거를 따로 안 써놓은 게 되게 웃기다. 메뉴에 5번째 써놨어. 그러니까 그냥 딱 메인도 아니야. 그럼 저렇게 해놓으면은 이게 뭔지를 모르는데도 이미 다 알아보고 오는 거잖아. 그리고 저렇게 해놓으면 손해봐. 왜냐면 우리가 하는 짬짜면인 줄 안단 말이야. 외지에서 온 거야. 그러니까. 고창식 짬짜면 이래 놓으면 그 먹는다고. 특별 메뉴 이런 느낌으로 사진 딱 붙여놓을 만한데. 그러니까 아는 사람만 먹고 있는 거지. 야 여기 왔는데 모르고 진짜 맛있다. 모르고 가면 진짜 좀 아쉬울 것 같아. 뭔가 서울에서 이런 집 있으면 벌써 막 고창식 짬짜면 색다른 맛 뭐래가지고 됐어요. 짬짜면 됐어요. 이러면서 짬뽕을 부었어요 실수로 했는데 더 맛있네요. 막 이렇게 했을 텐데. 짜장에서 이런 분량이 난다고 서비스는 그만둬요. 아 그거. 아, 알지. 아 알지. 그거. 난 그 조합을 많이 보거든. 맛있게 드세요. 감사합니다. 네, 감사합니다. 탕수육도 옛날식이네. 불향. 어? 응? 뭐야? 탕수육 진짜 맛있다. 불향이 어마어마하게 납니다. 소스에서 불향이 나요. 맞죠? 케찹 베이스인 것 같긴 한데 아까 소스 볶아드릴까요 그러지 않았어? 소스 따로요 볶아서요? 아 볶았구나 이게. 그래서 불향이 나는구나. 이거 안 볶고 먹은 사람 바보. 이제 제가 하는 탕수육은요 옛날식으로 하고 있습니다. 일단 고기는 등심을 씁니다. 비법은 제 손맛이지 않나 싶습니다. 기름은 이제 하루에 한 2번 정도 갑니다. 소스는 이제 당근, 오이, 양파, 목이버섯 좀 넣고
기름에 좀 볶아서 그렇게 만들고 있습니다. 그리고 케찹이 기름하고 잘 어울려져서 불맛이 나지 않나 싶습니다. 여기서 찍먹하면은 그건 싸워야 돼요. 바보. 이건 부먹이야. 왜 맛이 달라져? 진짜. 너무 맛있다 여기. 계속 손 간다. 저는 이 소스 맛을 생전 처음 봅니다. 응. 아, 이것만 잘하는 게 아니군요, 이게. 그지. 네, 탕수육도 맛있네. 요 겉에 튀긴 것도 굉장히 눅눅하지 않고 씹을 때 바삭거리는 느낌이 있어요. 딱 좋아. 눅눅한 느낌이 없어. 오히려 이게 불향이 덜한데, 짬짜면이. 탕수육이랑 같이 먹으면은. 한국과 태국이 만나서 중국 음식을 하니까 이런 음식이 나오는구나. 진짜 완전히 색다른 맛이에요. 중식당만큼 정말 많이 생기고 많이 없어지는 식당이 없는데 여기는 그 자리에서 계속 지금 이렇게 오래 한 거잖아요. 형님 아나운서 할 때부터 한 거니까. 그지. 그때도 노프라고 봤을 텐데. 그때도 클래식한 식당으로 알려졌을 텐데 그지. 야 이게 오래간 이유가 있다. 맛집 찐빵집이 있다고 해서 사가려고 합니다. 여기가 아주 여기 시장에서 맛집으로 좀 소문난. 아 저기 또 찐빵. 왕만두와 찐빵. 어우 찐빵 냄새가 아주. 아 지금 여기가 아주 찐 맛집이구나. 오, 야, 오, 야. 아, 이렇게 사람들이 장난 아니에요, 지금. 여기 찐 맛집이구나. 아, 진짜요? 야, 오, 야. 지금 근데 종류는 하나밖에 없는 거죠, 만두랑? 네, 고기 찐빵 20개, 만두 20개. 네. 바로 이 자리에서 제가 먹어보겠습니다. 제가 사실 찐빵 좀 좋아하거든, 내가 진짜로. 오. 그리고 많이 뜨거워 가시게 막 따로 하는 게 아니라요. 아, 이제 떠먹어야 구워지나요? 맛있다. 어. 수고하세요. 잡수세요. 아. 와. 와. 한 2시간 됐어요, 이거 지금. 와. 두 시간인데 뜨거. 뜨겁다고? 뜨거. 오. 야 어떻게 이러냐? 야 너 먼저 먹어. 배고프니까. 아, 찐빵 먹었으니까 만두 하나. 단백질 좀 먹어야겠네. 아우 야. 아우 야야야. 와. 야 얘는 방송을 그냥 이런 거 좀 하고 좀 어. 맛있네. 맛있다. 팥이 진짜 좋은 팥이다. 찐빵 진짜 맛있어. 응, 맛있어. 감성 있는 길바닥에서 이렇게 야, 이제 좀 살 것 같아. 여기 너무 좋지 않니 근데? 좋아요. 여기가 이제 곰소만이라고. 네. 만 알지 만. 네. 만. 여기가 이제 부안에서 고창까지 쭉 이어지는 오. 17km 만이에요. 이 길이? 이 만이 세계 습지 협약. 전 세계적으로 보존해야 되는 땅이에요. 둘이 마주 걸었던 이정든 서있기 안녕하세요. 아니 그 고창 주민이세요? 아 어디서? 나우산 작가 진짜요? 서울에서 이거 먹으러 왔어요?
아 정말 소문 듣고 오신 거예요? 예. 아 그래요? 근데 왜 삼겹살 안 드시고? 아, 드시고. 여기다 굽는 거예요, 설마? 와, 우와 이거 뭐야? 분위기가 너무 좋다. 분위기 죽인다. 이게 좀 캠핑 온 것 같다. 와, 이런 데 어떻게 찾아? 신기하다. 아, 진짜 대박이다. 안녕하세요. 근데 여기가 근데 왜 회관 정육점 뭐 슈퍼 아 옛날에 여기가 완전히 우리 엄마 아빠가 그때 돼지를 잡았어 여기서. 어. 여기서 어머니 아버지가 여기서 네 우리 엄마 아빠가 있지. 슈퍼는 왜 슈퍼? 그래서 원래 슈퍼도 했었어요? 했었어요. 아, 슈퍼 없애고 없애고. 정육점 없애고 식당만 딱 하나. 근데 가게 이름과 유지하고. 그대로 가야지. 근데 여기 왜 이렇게 유명해진 거예요? 아. 음식 우선 고기 자체가 틀려요. 어. 빵이 엄청 커 우리는. 빵이 엄청 커 우리는. 빵이 크다. 빵이 뭐예요? 빵이 여기 빵. 우빵. 얘 몸 좋아진 것처럼. 아 고기가 뭐냐면 우리는 기름기 많은 고기를 써요. 어. 일반 마트에 들어가는 얇은 고기 말고 엄청 네. 기름기 많은 거. 그걸 쓰면 고기가 자체가 진짜 부드러워. 어. 먹으면 입에서 녹아버려. 어디서 받아오는데? 고깃집에서 고기 거래하는 데가 있어 따로. 공기가 좋구나 일단. 네 그렇게. 네. 찬도 좀 특별한 게 있나요 여기? 사이드? 그거는 본인이 가서 봐야 돼. 그럼 그 갈 거예요. 셀프를 가셔야 돼. 예. 반찬 요건가요? 여기 아, 이게 아니고. 여기 거기 주방이고. 아, 주방이. 네, 식은 딱 드실 만큼만 오! 이게 뭐야? 계란 후라이 서비스. 오, 야. 볶음면. 다 있어? 아, 라면 끓이는 데구나. 맞지. 신기하다, 신기해. 야, 분위기 장난 아니다, 진짜. 비빔면, 파, 딱. 와. 아. 와. 야, 약간 캠핑장 같네. 완전 그러니까. 그 컨셉. 자, 원하는 거 얘기하시면. 자, 찬 좀 담으시고. 자, 캠핑장이네. 파 다 한 가지 있어야 되죠. 아, 있어야 돼. 야, 하나씩 풀게 일단. 쟁반에 담으면 되고. 와, 그것도 클래식한 거네. 묵은지가 미쳤다. 깻잎. 여기. 묵은지가 진짜 맛있겠는데? 전라도는 묵은지 무조건 먹어요. 아이씨. 묵은지 장난 아니다. 와. 형, 떡도 있어, 떡. 야, 씨. 이 동네 이런 게 있는 게 신기하다. 야, 분위기 장난 아니다, 진짜. 분위기가 너무 좋네. 다 셀프네, 진짜. 음료수도 셀프고. 이것도 그냥 마트에서 사온 그냥 그대로 놨네. 시연이랑 오랜만에 캠핑 온 것 같다. 여기 이걸로 형님. 어떻게 다 챙겨가지고 오셨어요? 네. 예, 좀 시작해요. 예. 네. 약간 불편하니까 우리 자체가 고기 올려드릴게요. 아셨죠? 와, 진짜 지방이 고기는 많네요. 기본 하나. 야, 이거 맛있어요. 처음 한번 보는데? 드셔봐. 와, 맛있겠네. 이렇게 하고 고기가 고기 좋네. 넥도에 처음, 맛있어요. 처음 한번 보는데? 드셔봐. 와, 맛있겠네. 이렇게 하고 고기가 고기 좋네. 넥도에 그 지방이 진짜 많네요. 엄청 많아요. 이렇게 두꺼운 거 처음 본다. 이게 어디 부위예요? 삼겹이에요. 삼겹이도 이렇게. 삼겹 한 판을 어. 좋은 부위만 딱 잘라갖고 나오는 거야. 아. 하고 이제 비지는 싹 잘라내고 어. 미추리 다 잘라내고. 그럼 얘는 좀 바싹 구워야 되겠네, 그쵸? 완전. 아, 이렇게 완전 바싹해서 바로. 음. 이게 불이 세야 돼 여기는. 불이 겉바속촉. 세야 맞아. 한 방에 뒤집어야 돼요. 막 왔다 갔다 만데 한 방에 가야 돼. 뒤작거리지 말라고. 이렇게 해서 욕심 나가니까. 한 빠져나가. 방에 팍 집어서 나중에 한 방에 막 잘라야 돼. 응. 어려운 거 있으면 말씀하셔. 네. 어려운데요? 오케이. 알았어. 내가 할게, 내가. 파이팅. 어디 갔는데요? 아니, 이 고기 내가 구우려고. 아, 역시 회장님. 응. 바짝 이렇게 육즙이 안 나간다고. 네. 생삼겹은. 이게 불이 무슨 불이죠, 이게? 이게 장작불. 장작. 아, 화력이 확 세지. 화력 진짜 세다. 화력이 진짜 세기 때문에 이렇게 두꺼운 삼겹은
장작에 하는 게 제일 맛있어. 이런 거는 연탄에 하면 맛이 없어. 화력이 약해. 오, 이야. 그렇지. 야, 진짜 잘 익는다. 이 두꺼운 고기가. 어우 맛있겠다. 너무 맛있겠다. 와, 진짜 특이하다. 이런 데는 진짜 여기 너무 좋은데? 여기는 옛날부터 이렇게 한 거 아니야? 봐드릴게요. 네네. 예, 이제 내가 또 이럴 때 내가 와야 돼. 어. 예, 이런 걸 내가 해주니까. 예, 이런 걸 내가 해주니까 걱정하지 마시고. 뒤에 덮어주네, 조심하세요. 덮어줘. 예, 이렇게 해가지고 이런 식으로. 아, 그러네. 아, 한 판 내려가. 할 때도 내가 오니까 걱정하지 말고 편하게 마시면 돼. 김치는 못 올리나요? 나중에 올려라. 이거 나중에. 이쪽 옆으로 사이드로 여기 콩나물 김치, 어. 파인애플 여기다 구워 드시면 맛있어. 그렇지. 파인애플. 파인애플, 파인애플. 컴온, 컴온. 파인애플까지. 와, 파인애플 구우면 당도가 확 올라가거든. 진짜요? 어. 아, 땀에. 와, 진짜 불 세다. 땀에. 야 진짜 캠핑 온 거 같아. 이야, 진짜 잘 구우시네. 와. 이렇게 이제 쌀라고. 고깃집 차리셔도 되겠는데? 아유. 먹어도 되겠네요? 먹어도 돼, 먹어도 돼. 이게 개취야. 이제 먹어도 되고 더 익혀서 먹어도 되고 자기 마음이지. 우리 캠핑처럼 여기 모여서 먹자. 좋습니다. 그지? 그치? 서서 갈비네. 이게 좋아. 서서 삼겹. 아유, 세상에나 세상에나. 이야, 진짜 통통하다. 와. 너무 맛있겠다. 진짜. 잘 먹겠습니다. 고맙습니다. 널리 온 보람이 있다. 맛있지? 겁나 맛있어. 진짜요? 응. 시현이 형도 어깨 텐션 안 하잖아요. 얘는 안 해. 그러니까 저도 맛없으면 안 해. 얘 연기 안 해. 나 깜짝 놀랐어. 얘는 연기할 때만 연기하는 거야. 우와? 맛있지? 네. 겁나 맛있지. 저거하지? 진짜 맛있다. 오. 씹는 맛이 너무 좋다. 아, 달았다. 이게 그 아까 봤을 때 삼겹살 지방이 너무 많은데 그게 여기서 익히니까 응. 겉에는 바삭한데 되게 녹으면서 응. 와, 식감이 좋아하지? 예술이다. 이 쫀득하고 찰지고 두꺼운 이 두께감. 식감이 완전 다르다. 뻑뻑하지? 진짜 맛있는데? 캠핑장 가서 생삼겹을 먹으면 뭐가 문제냐면은, 봐봐. 이 틀을 끼고 불이 직화로 다 버리잖아. 그럼 기름이 뚝뚝 떨어서 육즙이 다 빠져나와. 나타 그리고. 하고 먹으면 뻑뻑해. 첫입만 맛있잖아요. 맞아. 근데 이거는 화력은 센데 안 빠져나가잖아, 육즙이. 그러니까 육즙이 살아있고 서걱거리는 거야. 근데 이 화력이 돼야 돼. 근데 이게 시청자분들 보면 또 오버한다, 또 뭐 삼겹살이 이럴 텐데 확실히 달라. 두께감이 진짜로. 다르고 이 지금 식감이 달라요. 서걱서걱하는 그 식감이. 야, 이제 진짜 고기가 다 있네. 이 집은 고기가 다 있고 분위기가 다 있대. 아, 고기 진짜 맛있다. 진짜 맛있는데? 자꾸 들어가네. 7년 묵은 김치. 7년 묵은 김치 처음 봐라. 그 정도면 상하지 않아요? 나 먹어봐요, 먹어. 원래 김치는 곰팡이 피면 그것만 싹 덜어내고 먹는 그렇지, 그렇지, 그렇지. 정확히 알고 있네. 이원일 셰프의 명언 또 얘기해줘. 뭐요? 모든 음식은 네. 타기 전이 제일 맛있고 썩기 전이 제일 맛있다. 아! 김치 너무 맛있어, 김치. 김치 맛있어요. 김치 맛있어요.
아우 맛있다. 와. 이보다 더 완벽할 수 없어. 김치 예술인데요? 콩나물도 기가 막히네. 아니 고기가 이렇게 와 신기하다. 어떻게 이런 맛을 찾았냐? 아 나 파인애플도 되게 궁금한데. 먹어봐. 아우. 야 파인애플 와 달지? 하면 진짜 달아요? 너무 달아서 이가 시릴 정도. 아 그렇게 되는구나. 요것도 아주 전통 조합이죠. 파절이까지 이렇게. 전통 조합으로 한번. 삼겹이 두껍기 때문에 이 쌈도 잘 어울려요. 어. 야, 쌈으로 먹는 거 맛있는데? 와. 아우 맛있다. 잠깐만요. 제가 한번 봐드릴게요. 만약에 고기 추가하시려면 지금 추가해야 돼. 흐름 안 끊기게. 당근. 예, 뭔 말인지 알겠어. 예? 뭔 말인지 알겠어. 당근 저기. 예, 방금 들어가요? 네. 알겠어. 아, 뭔 말인지 알겠습니다. 우리 앉아서 먹자 이제. 네. 앉아 먹어. 야, 한 맛있다. 가요 타. 뒤집으셔. 제가 나 튜브 한번 해봐. 아니 뒤집는 게 뭐가 어렵다고. 한번 해봐. 뒤적거리면 나가니까. 어우 사람 많이 오네. 많이 와, 많이 와. 이번에 이거 하고 형님 볶음밥 한번 드셔보시죠. 갑시다. 볶음밥 여기다 해요? 아, 제가. 그거 이따가. 별개. 볶음밥을 해주시면 그 사이에 우리 라면 끓이면 되겠네. 그럼 딱 좋지. 일단은 형님 제가 큰 형님부터 하나 드릴게요. 육삼으로. 우와. 오늘 먹어도 괜찮은데요? 괜찮아? 오히려. 그렇게 안 맵네 생각보다. 하나 먹고 하나. 아니, 맛있는데? 근데 맛있는데 너무 예상 가능한 맛이었어. 몇안 넣으면은 빵점이야. 아니 이게 비빔면 소스는 되게 맛있다니까요. 근데 그렇게 하는데 그건 너무 평범하니까. 어. 자, 다음. 제 걸로. 얼마나 잘했나 보자. 근데 얘는 묵은지가 키기자 7년 묵은지야. 근데 엄청난 무기가 있는 거잖아, 어쨌든. 와 너무 좋다. 아, 좋다. 요게 뭐냐면 제가 그 외국에서 오래 살았잖아요. 네네. 근데 그때 이제 외국에 전 좀 오지에 살다 보니까 재료 구하기 너무 힘들었어요. 캔 김치 같은 거 팔거든요. 그래서 캔 김치 사가지고 그거를 넣어서 라면을 먹으면 김치찌개 맛이 나서 제 눈물 젖은 그 눈물이 짜겠네. 그 김치도 좀 넣으세요. 우리가 그 기존의 맛을 아니까 얼마나 변했는지 한번. 기존의 맛은 없습니다 여기. 음, 국물도 같이 드셔야 돼요. 음.
좋아 좋아. 엄마가 해준 김치찌개 맛 나죠? 너무 맛있어 솔직히. 깔 수가 없죠. 아, 이 맛이야. 눈물 나는 맛. 나도 맛있는데 김치가 7년 된 거여서 군내가 약간 그래서 이제 2년 이상은 그래서 이게 라면 이름이 군내 라면이에요. 그 군내가 생명이에요. 군내 라면이에요. 군내 라면. 제가 넘겨드릴게요. 파기름을 냈어요. 파기름을 내고 그 라면 스프를 볶았어요. 그렇지. 아, 근데 사실상 있는 거 때려봐. 아 이게 잘못된 게 예. 너무 늦게 퍼서 국물이 없어졌어요. 너무 늦게 퍼서 국물이 없어졌어요. 예, 그런 그 불리함도 감안하겠습니다. 근데 애초에 그렇게 계산을 해서 물량을 조절했으면 좋지 않았을까라는 생각이 듭니다. 저는. 예, 예. 일단 가지고 있어요. 아직 먹지 마. 국물이 나한테 다 준 거 같은데. 국물이 하나도 다 쫄아가지고 다 먹어버렸어. 먹어보겠습니다. 드셔보세요. 자, 아마 새 음식 중에 가장 의외의 맛이 날 거예요. 어때? 콩나물의 그 달큰한 시원한 향이 들어오지? 무슨 맛이라고? 무슨 맛이라고? 사람이 이게 뭔가 아니 형님 이게 예상 안 되는 맛을 만들어야지 그게 셰프인 거야. 이거 남들이 원하는 예상 안 되는 맛을 만들어야지 형님. 이거는 근데 맛이 없지는 않아. 그러니까 맛이 그래. 없진 않은데 그래. 이게 그 뭐랄까 그 인스타용 라면이에요. 와. 여기저기 멋있어 보이는 거 다 넣은 겉멋이 저는- 엄청 들어간 겉멋 라면. 자, 1등, 2등, 3등 정해주세요. 어떻게 다 드셨어요? 식사 들어가실까? 딱 좋은 타이밍이다. 밥 들어가요? 아예예예예. 예, 라면 다 먹었어요. 본인이. 본인이. 아, 뭐 이렇게? 되게 넓게 이렇게 써. 그래야 맛있어요. 누룽지 생길 때까지. 아, 그럼 타재. 아 그래요? 바보냐? 바보요. 천천히 잡사. 감사합니다. 감사합니다. 올해 볶음밥보다는 저기 비빔밥 같은 느낌? 돌솥 비빔. 돌솥 비빔밥 느낌. 딱 돌솥이야. 고추장으로 비빈 돌솥 비빔밥 맛. 아니 형 여기 붙어 있는 거 이거 진짜 맛있어 이거 진짜로. 오. 돌솥도 그게 거의 제일 맛있잖아. 와 여기는 기름이 다 지방 그 돼지 비계 진짜 맛있어. 기름이니까. 최고야 최고. 너무 좋다. 서하이. 와. 진짜 경박하다. 아니 아이스크림 먹는 거 같고 그렇게. 이야, 사람 많네. 장어 좋아하는 사람 무조건 오는구나. 봐봐. 서울에서 있잖아. 장어 한 1kg 시키면은 한 12만 원 정도 해요. 두 배. 진짜 싸다. 싼 거잖아. 1kg 6만 6천 원이면 싼 거야. 이게 양시장에 붙어 있어서 이게 가능한 거야. 한 마리 추가 시 22,000원. 아, 예, 예, 안녕하세요. 장어는 어떻게 뭐 구워 먹는 장어, 예, 이제 생장어를 직접 숯불에 뭐 그럼 양념도 있고 소금도 있고 그래. 예, 아, 뭘 주로 먹어요? 여기? 이제 소금을
양념은 안. 뿌리기 때문에 아, 잘못하면 파서? 타버리거든요. 예, 소금이 낫죠. 예. 소금으로 그럼 3개. 소금으로요? 예. 복분자도 한 병 주십시오. 네. 근데 여기 이렇게 재료 좋은 데는 생으로 먹는 게 맞는 것 같아요. 양념 말고. 정말 재료가 좋으니까. 그 양념이 굽기가 힘드니까. 맞지, 다 타버리니까. 참수시고. 야, 반찬 나온다. 야 근데 전라도 식당들은 다 일단 기본적으로 김치 색깔이 좀 다르네요. 기본적으로 묵은지가 3년 가장. 이상이야. 파김치 선생님 말씀하셨던. 파김치 진짜 맛있다던데. 먹자. 네, 소스는 우리 사장님이 특근해서 만든 소스랍니다. 아 그래요? 이거예요? 이 특제 소스가 사장님? 빨간 거요? 이게 특제 소스. 색깔은 그냥 초장인데 초장인데 다를까? 냄새 좀 다르다. 아. 파김치 회장으로서 어떠세요? 맛있다. 먹어봐. 그냥 파 본연을 살린 파김치야. 시원하지? 맛있네. 괜찮지? 나는 파김치를 너무 좋아해서 파김치 레벨이 높아요. 근데 얘는 양념이 세지가 않아. 파 자체 향으로 가는 거야. 그 안 파, 세다. 그냥 파 본연을 살린 파김치. 참수시 왔습니다. 아이고. 아이고, 아유, 술 숯이 좋다. 아주. 와, 숯 진짜 좋다. 좋다. 숯이 그거 같다. LED 같다. LED 같기도 하고 그 숯가마 찜질방 그 어우. 진짜 정갈하게 쫙. 응. 사장님 여기 저 가게가 몇 년 됐어요? 이 자리에? 여기 한 지는 30년 됐고요. 30년. 이제 양식장 한 지는 40년. 아, 사장님이 처음부터 딱 하신 거예요? 양식장을 하시다가 식당을 내신 거구나. 진짜 사장님 그냥 진짜 여쭤보고 싶은 게 장어집이 그렇게 많잖아요. 예. 근데 왜 잘 되는 집은 잘 되고 안 되는 집은 안 되는 거예요? 품질이 좀 좋아요, 부중에서. 아, 어디서 받아오느냐에 따라서. 네, 어느 양어장인가. 아, 양식 방식이 다르구나. 예로부터 고창은 풍천강이라는 강이 있습니다. 밀물과 썰물에 따라서 뱀장어가 살았던 것이 있습니다. 옛날부터 저수지에서 많이 고기를 잡았고 그걸 봐왔기 때문에 양식을 하면 좋을 것 같아서 시작을 하게 됐습니다. 뱀장어는 야행성입니다. 사료는 이제 배합사료를 쓰고 거기다 우리가 복분자 원액만 첨가하는데 그것도 복분자 먹인 장어는 오메가 5가 있다는 그 양식하는 특징이 있습니다. 굽도록 하겠습니다. 싱싱하네요. 아, 지금 방금 살아있던 와, 그러네. 피가 아직 가시지 않아요. 진짜 싱싱한 거 아니야? 양시장에 있던 녀석이죠? 예. 야, 진짜 좋다. 장어가 너무 맛있어 보여, 이미. 아, 이게 진짜 양시장에 바로 있다 나오는 와. 거잖아요. 굽도록 하겠습니다. 찐이다, 찐. 아, 아이고. 에이. 이 소금을 뿌리는구나. 네, 이건 천일염? 예.
고창 소금이 약 100년 역사가 있습니다. 매콤다만 고창산 천일염을 가지고 더 훨씬 깊은 맛이 납니다. 와 이렇게 또 먹고 싶게 되네. 야, 준빈아 둘째 가자. 첫째 가시죠. 누구랑 자웅동체도 아니고. 아니, 일단 먹죠. 야 이쁘다. 우리 아버지가 되게 장어 좋아하시는데. 장어가 진짜 탱글하네요. 네. 그러니까 와. 되는데요. 예뻐 예뻐. 그리고 선생님 이런 거 있잖아요. 꼬리가 좋다는 얘기 있잖아요. 진짜 맞는 얘기예요? 저는 친구들하고 장어를 먹으면 꼬리를 안 먹습니다. 꼬리가 정력에 좋다 이게. 전혀 근거 없는. 근거 없는 근거가 낭설이에요. 없고요. 예, 그건 절대 없습니다. 꼬리는 진열비가 많잖아요. 아, 영양분이 별로 없다. 살이 없는데 뭐 그게 볼 일이 없어. 먹읍시다 한번. 거기다 장어 별로 안 좋아하는 사람들이니까. 왜? 괜찮아? 진짜 맛있다. 아, 살이. 우와. 이게 백주보다 아, 씹는 맛이 너무 좋아요. 굿. 아주 담백해요. 맛있습니다. 가시도 없고. 푸질푸질하고. 그리고 이거 내가 지금 간장 안 찍어도 간이 맞는 것 같아서 아까 구운 소금 뿌린 게 간이 된 것 같아. 와우. 와, 근데 살이 진짜 그지? 소실하네요. 그지? 그리고 그 특유의 잡내도 많이 없는 것 같아. 네. 사장님의 특제 소스를 한번. 굿. 야, 맛있다. 조청 맛이 난다, 듣고 보니까. 맛있게 잘 먹네. 진짜 맛있다. 저희 이제 5대 때부터 내려오는 고추장 비법을 합니다. 감사합니다. 아이고, 우리가 아는 복분자주가 아니네. 아이고. 감사합니다. 너무 형님 힘냅시다. 초대해 감사합니다. 축하드립니다. 아유 저도 감사합니다. 조만간 또 둘째가 생길 수도 있으니까. 나갈 때는 아마. 일단 한 채 키워보고 한 채. 오케이. 축하합니다, 애기 아빠. 감사합니다. 자, 건강한 감사합니다. 행복한 삶을 위하여. 땀에.
아따, 타기 전에 빨리 먹어라. 고창이 또 복분자가 유명한 이유가 있어요. 이 서해안에 이제 바람이 좀 불지 않습니까? 해풍을 맞고 자라가지고 또 그래서 이게 단맛과 신맛이 적당히 또 이게 조화를 이룬대요. 너무 시지도 않고 너무 달지도 바람 않고. 때문에 진짜 풍천이네요 이것도. 풍천 복분자네. 그렇죠. 야 이거 잘라야 돼. 그나저나 얘. 내가 잘라줄게. 형 설명 좀 듣고. 아니 근데 형 저기 설명 좀 듣고. 서해 해풍이 세서 어. 복분자 맛있다는 얘기 아니야? 그걸 그렇게 길게 하세요. 단맛과 신맛이 조화롭다고. 야 이거 마셔 이거 야, 이거 내가 야 이거 다 여기. 와 이거 여기 쏟았어 여기 쏟았어. 이 한복 때문에 아 이 진짜. 한복 때문에 이거 내가 맛있게. 내가 마셔. 나 미쳐버리겠네 이거 때문에. 아. 원래 장어 특유의 그 냄새? 잡내 잡는데 생강만한 게 없고 풍미를 올려주고 이게 또 소화흡수를 촉진한대. 생강이. 장어 소화흡수를 촉진해준대. 냄새만 잡는 게 아니고. 그리고 식중독을 예방해. 생강이요? 예. 근데 생강이랑 먹으면 더 맛있어. 얘 하나 먹는 것도 충분할 정도로 냄새가 안 나네. 아 그래? 파김치도 잘 어울려요. 아 진짜로? 네. 파김치가 여기 진짜 맛있네. 따갈만. 이 파김치 진짜 킥이거든요. 짬도 신선하다. 아 쌈이 진짜 잘 어울린다. 여기 마늘 편도 굉장히 두껍게 써셨어요. 향만 좋은 마늘이야. 거기에 생강을 이렇게 얹어서 특제 소스를 발라서 나는 쌈 추천. 자, 쌈으로 먹는 게 맞는지 그냥 먹는 게 맞는지. 그냥 먹는. 거. 아, 그래? 왜냐면 이 본연의 맛을. 아, 오케이. 아 이건 2개씩 싸 먹어야 돼요, 장어. 괜찮은 거지. 쌈 괜찮아. 난 쌈 너무 좋은데. 쌈도 확실히 상큼하게 들어오니까 그리고 그 마늘하고 생강 이렇게 다 담아주잖아. 한꺼번에 맛을 느끼게 해주니까 난 이 쌈이 제일 맛있는 것 같아. 쌈 맛이 너무 강하게 느껴지는데. 아, 그래? 장어 2개를 올려 드셔보세요. 장어 2개 올린 거 진짜 맛있어. 더블 버거로? 네. 그것도 구이 괜찮지. 빅장으로 가야 돼. 빅처럼. 더블 장어 버거. 노래로 한번 해요. 파파파파파. 장어 2개, 상추 2장. 이거 장어 버거입니다. 와 근데 진짜 잘 드신다. 와 대박이다 진짜. 맛집과 비맛집의 구분을 잘 못하겠고. 나도 맞아. 변별력이 없다. 변별력이 없고. 너무 좋다. 너무 맛있다. 그 냄새가 너무 비렸어. 아 그때부터 아직까지. 진짜로 맛있습니다. 한 번 먹으면 그다음 생각이 안 나더라고. 맛있네 진짜.